މި ވާހަކަތައް ކިޔާދިނުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ، ﷲގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދުކަން ދެނެގަނެ، އަހަރުމެންގެ އީމާންތެރިކަން އިތުރުކުރުމޭ. ޤުރުއާންގެ ސަބަބުން ޖިންނީންނަށް ކުރާ އަސަރު އަހަރެންގެ އަމިއްލަ ލޮލުން ދުށީމޭ. އަދި ޤުރުއާނާ ސުންނަތުގަ ޣައިބުގެ ދުނިޔެއާ ބެހޭ ގޮތުން އައިސްފައިވާ ޚަބަރުތަކުގެ ތެދުކަން ކަށަވަރުވިއޭ. މިއީކީ މުނިފޫހިފިލުވާލަން ދައްކާލާ ވާހަކަތަކެއް ނޫނޭ. މިއީ ނުރައްކާތެރި ޙަޤީޤަތެކޭ. 13-14 އަހަރުގެ ކުދިން ހެރީޕޮޓާ ފަދަ ސިހުރުވެރިކަމާ ގުޅޭ ކަންކަމާ ކުޅެ، އޮއިޖާ ބޯޑު ފަދަ ތަކެތި ބޭނުންކޮށްގެން ޖިންނީންނަށް ދޮރުތައް ހުޅުވާ ނުދޭށޭ. އެ ތަކެތީގެ ސަބަބުން ޖިންނީންނަށް ދަޢުވަތު ދެވި ބޮޑެތި ގެއްލުންތައް ލިބުމަށްފަހު އެހީއަށް އެދި ދުވުމުގެ ބޭނުމެއް ނެތޭ. މަދީނާގަ ދިމާވި ފުރަތަމަ ޙާދިސާ. އަހަރެން މަދީނާގަ ކިޔަވަން އުޅުނު ދުވަސްވަރު ރުޤްޔާކުރުމުގެ ތަމްރީނު ހޯދީ އެކަމުގެ މާހިރު ޝޭހެއްގެ އަރިހުން. މަދީނާ ޔުނިވަރސިޓީގަ އެކްސޯސިޒަމް 101 ފަދަ މާއްދާއެއް ނޯވޭ. އަހަރެންގެ ފުރަތަމަ ތަޖުރިބާޔަކީ މަދީނާޔަށް އަލަށް ކިޔަވަން އައި އިސްލާމް ވީތާ އެންމެ މަހެއް ނުވަތަ ދެމަސް ވީ ކުއްޖަކަށް ދިމާވި ކަމެއް. އެ ކުއްޖާޔަށް ދީނީ އެއްވެސް ޢިލްމެއް، ފިޤުހެއް ނުވަތަ ޙަދީޘެއް ވެސް ނޭނގެ. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن އެއްދުވަހަކު އޭނާއަށް ރޫމްމޭޓް ޤުރުއާން ކިޔަވަން އިންދާ، އެ ކުއްޖާގެ ކިބައިން ބިރުވެރި އަޑުތަކެއް އިވިގެން ބެލިއިރު، އޭނާ އޮތީ މޮޔަވެފަ. އަހަރެން އެތަނަށް ދިޔައިރު، އެ ކުއްޖާ އޮތީ ބިންމަތީގަ. އަހަރެން ޤުރުއާން ކިޔަވަން ފެށުމުން، އެ ކުއްޖާގެ ހަށިގަނޑު ތެރޭގަ އެއްޗެއް ދަތުރުކުރާތަން ސާފުކޮށް ފެނުން. އޭނާގެ ހަމުގެ ދަށުން މަސްތައް ރާޅުބާނިތަކެއް ފަދައިން ހަރަކާތްތެރިކުރަމުން ދިޔަ. އަހަރެން އޭނާގެ މޭގަ އަތްއެޅުމުން އޭތި ބަނޑާ ދިމާލަށް ދޭ. ބަނޑުގަ އަތްއެޅުމުން އަނެއްކާ މައްޗަށް އަރާ. މިއީ އިންސާނަކަށް އަމިއްލައަށް ހަށިގަނޑަށް ގެނެވޭނެ ހަރަކާތެއް ނޫން. އެންމެ އަޖައިބުވި ކަމަކީ، އަހަރެމެން އެންމެން އެކުގަ މެންދުރު ކާން ތިއްބާ ހިނގި ކަމެއް. އެކުއްޖާ އިނީ އެކަނި. އަހަރުމެން އޭނާޔަށް ކާން އައުމަށް ބުނުމުން، އޭނަ ބުނީ ބަނޑުހައި ނޫން ކަމަށް. ސަބަބަކީ އަހަރުމެން އެންމެން ބިސްމިއްލާހި ކިޔައިގެން ކާން ތިބުން. އޭނާގެ ގައިގެ ތެރޭގަ ހުރި ޖިންނިއަށް އެ ކާނާގަ ބައިވެރިއެއް ނުވެވޭނެ. ނަމަވެސް، ކެއުމުގެ ތެރޭގަ މީހެއްގެ އަތުން ބިންމައްޗަށް ވެއްޓުނު ކާއެތިކޮޅެއް އެ ކުއްޖާ ހަރުފައެއް ފަދައިން ހަލުވިކޮށް އައިސް ވާތުން ނަގައިގެން ކޭ. މިއީ ޙަދީޘެއްގެ ތެދުކަން ފެނިގެން ދިޔަ ކަމެއް. އެ ޙަދީޘްގަ ވަނީ، ކާ އެތިކޮޅެއް ވެއްޓިއްޖެ ނަމަ، ޝައިޠާނާޔަށް އެ ދޫކޮށް ނުލާ، ސާފުކޮށްލުމަށްފަހު ކެއުމަށޭ. މި އާ ކޮންވާޓް ނުވަތަ އަލަށް އިސްލާމް ވީ ކުއްޖާޔަށް މި ޙަދީޘެއް ނޭނގޭ. އަދި އެ ޖިންނިޔާ ވާހަކަދައްކަމުން އައިއިރު، އަހަރެން ބައެއް ބޮޑެތި ޢިލްމުވެރިންގެ ނަން ބުނެ ބިރު ދެއްކިން. ޝޭޚް ބިން ޢުޘައިމީންގެ ނަން ބުނުމުން އެ ޖިންނި ބިރުވެރި އަޑަކުން މަލާމާތްކޮށް ހޭން ފެށި. އަދި ބުނި، އޭނާ މަރުވެފަ ވަނިކޮށް އަލުން ދިރުވައިގެން ގެންނާނީ ހެއްޔޭ؟ އޭރު އެ ޝޭޚް ނިޔާވިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވޭ. އެ ކުއްޖާޔަށް މިފަދަ މަޢުލޫމާތުތަކެއް ނޭނގޭނެ. މި ހުރިހާ ކަމަކުން އެނގެނީ ޖިންނީންގެ ދުނިޔެއަކީ ހަގީގަތެއްކަން. އެކަމުން ރައްކާތެރިވުމަށް އޮތް އެންމެ ބޮޑު އައްޑަނަޔަކީ ހެނދުނާ ހަވީރުގެ ޛިކުރުތައް. އަހަރެންގެ އަމިއްލަ ދިރިއުޅުމުގައިވެސް ނިދުމުގެ ކުރިން އާޔަތުލް ކުރުސި، އިޚްލާޞް، ފަލަޤް އަދި ނާސް ސޫރަ ކިޔަވާ އަތަށް ފުމެ މުޅި ގައިގަ އަތްފިރުމުމުން ޖިންނީންގެ ހަމަލާތަކުން ރައްކާތެރިކަން ލިބިފަވޭ. އެއްފަހަރު ނިދީގަ އޮއްވާ ކަޅު ސިފައެއް އަހަރެންގެ ގާތަށް އަންނަނިކޮށް، އެ ޛިކުރުތަކުގެ ސަބަބުން އުފެދިފައިވާ ފާރެއްގެ ސަބަބުން އެ އެއްޗަށް ކައިރި ނުވެވި ހުއްޓުނު ތަން އަހަރެން ދުށިން. އެހެންކަމުން ކޮންމެ ހާލަތެއްގައި ވިޔަސް މި ޛިކުރުތައް ދޫކޮށް ނުލާ.